냉장고에 넣으면 망하는 음식들이 있다고? 1. 바나나 냉장하면 껍질이 시커멓게 변해요. 2. 감자 앤드 고구마 냉장하면 맛이 이상해져요. 3. 토마토 식감이 무르고 싱거워져요. 4. 빵 냉장하면 푸석푸석. 냉동이 답. 5. 올리브오일 냉장하면 하얗게 굳어버려요. 6. 꿀 냉장하면 딱딱해져요. 7. 커피 냉장고 냄새 다 흡수함. 이제부터 냉장고에 넣지 마세요. 더 유용한 꿀팁, 구독 앤드 좋아요.